นี่คือบาดก้าวแรกของบ้านศรีวิไล ได้แสดงละครเวทีในเรื่องหอบฝันข้ามโขง มอบเสียงหัวเราะ มอบความสุขให้เอฟซีแฟนคลับทั่วโลกในค่ำคืนที่ผ่านมานี้ โดยเฉพาะช่วงที่น้องธิดาลาวก้าวขึ้นเวที โอ้ย สมชื่อคำว่าลิงอีหลี ทุกคนก็น่าจะเห็นแล้วแหละ เพราะมื้อวานนี้ทั้งบ่าวภูศรีวิไลไลฟ์สดเนาะ กลุ่มเปิด บ่เฮ็ดกลุ่มปิดขายบัตรจองตั๋วแต่อย่างใด ให้ชมฟรีทั้งสองฝั่งของท่านผู้ชม เอฟซี แฟนคลับเนาะ จะเป็นการไลฟ์สดละครเวที การแสดงละครเวทีครั้งแรกของน้องๆทั้งสามคนเนาะ กะถามว่าขี้ร้ายบ่ กะบ่ถึงขั้นว่าขี้ร้าย ถามว่าม่วนบ่ สนุกบ่ กะปานกลาง แต่ว่านี่มันเป็นครั้งแรกเด้ กะพอยอมรับได้ ท่านผู้ชม เอฟซี แฟนคลับ ครั้งแรกของน้องๆ และจะเป็นครั้งแรกการถ่ายทำแสดงละครเวทีของบ่าวภูศรีวิไลหรือบ่ ทุกคนเกิดมาน่ะเฮ็ดสิ่งใดครั้งแรก กะบ่แม่นว่ามันจะราบรื่นและว่ามันจะเพอร์เฟกต์ตลอด เฮ็ดครั้งแรกมันได้ส่ำนี้ก็ถือว่าดีแล้ว ปรับปรุงแก้ไขกันไป ครั้งที่สอง ครั้งที่สาม ครั้งที่สี่ เจบ่าวลาวคิดว่าบ่เกินครั้งที่ห้า ทุกสิ่งทุกอย่างมันจะลงล็อกและมันจะลงรอยเนาะ ในหัวข้อหอบฝันข้ามโขง แต่ว่าก็มีฮอดช่วงพราหมณ์มาขอลูกสาวของพ่อภู มาขอลิงน้อย ท่านผู้ชม เอฟซี แฟนคลับ น้องธิดาลาวแต่งโต บ่ได้แต่งโตหรูหราเพื่อจะไปล่าฝันหอบฝันข้ามโขงเด้ แต่งโตหรูหราไปขอ 200 แล้วก็ไปขอกล้วยนำเขา โอ้ ท่านผู้ชม เอฟซี แฟนคลับ คือมันม่วนกุ๊บแหม บ่ฮู้จักสิเว้า ท่านผู้ชม แม่นอยู่ว่าฉากหลังบ่หรูบ่หราบ่งาม การเขียนบทกะบ่ได้สลับซับซ้อน แบบเขียนแบบบ้านๆ เขียนแบบสไตล์แบบง่ายๆ แต่ว่ามันก็มีความสนุกสนานแทรกซ้อนแบบบ้านๆ ท่านผู้ชม ผู้ใดมักก็เบิ่ง ผู้ใดบ่มักก็เลื่อนผ่านไป ไปเบิ่งการไลฟ์สดช่องอื่น เวทีอื่นก็แล้วกัน ท่านผู้ชม เอฟซี แฟนคลับ ให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆกันว่าสนุกสนานแค่ใด อันนี้ละพ่อพราหมณ์เอ้ย มื้อนี้ว่าสิทานลูกทั้งสามคนนี่ละให้กับพ่อพราหมณ์ไป เอาจักผู้เดียวบ่ได้ บ่ได้เด้ ห้วย คือว่าจังซั่นเนาะ บัดนี้เนาะ คือมีแนวหอนเนาะ บัดนี้ พ่อพราหมณ์คือสิเลี้ยงกุมสามคน อีน้อยๆนี่กินเก่งบ่เนาะ บ่ปานใด ห้วย เดี๋ยว ให้ข้อยคุยกับไม้ก่อน ไม้บ่แม่นหมา มันคือหอนได้เนาะ บัดนี้เนาะ โอ้ย เดี๋ยวปิดก่อนลูกเอ้ย ปิดไม้ซะก่อน เอา ปิด ปิดลง อ่ะ ปิดลง อ่ะ นั่น ตั้งใจไว้ว่าสิทานลูกทั้งสามคน ให้กับพ่อพราหมณ์ ฮักปานแตงแพงปานหน่วยตา พ่อใหญ่พราหมณ์เอ้ย มื้อนี้ถือโอกาสดี นางมัดซี่เพิ่นบ่อยู่ สิได้ทานลูกและเต้าให้กับเจ้าพ่อพราหมณ์ ก่อนสิเอาอีหลีก็ มันก็หลายโพด ให้โทรถามแม่ออกครับ เพิ่นซะก่อนเป็นหยังล่ะ โอ้ย มันคือหลายแท้ มันต้องถามยากอยู่บ่แม่ออกเนี่ย มันสิหลายคนแน่เด้ มันหลายคนบ่ มันหลายคน มันก็บ่หลายนะ มันบ่กินหลาย อีน้อยๆนี่ยังกินถืกกว่าหมู่นี่ กิน 200 โอ้ มันสิบ่เที่ยวเข้าตั้งแต่เซเว่นเปิดใหม่อยู่ป่าหิมพานต์ตินี่ ย่างกายมันก็สิแวะวับโลดตัวหั่น บ่ขอ 200 ดอก เอาจักบาท 500 ว้า 500 สิไปหาไสให้ สิบอกว่าโจรบ่ 200 ค่าปล้น 200 ห้วย เอาแม่ โอนได้บ่ บ่ได้พกเงินสดมา บ่มีมือถือ บ่มีมือถือก็บ่ต้องเอา เอา มื้อนี้ก็สิเปิด โอ้โห อีน้อยๆ เบิ่งกันนะ มื้อนี้สิเปิดพระอบแล้วได้บัดนี้ ห้วย ลูกเขาสิเปิดแล้วเขาสิเบิ่งอยู่บ่ เบิ่งอยู่บ่ สิเบิ่งบ่ ถ้าเจ้าเปิดออกมาแล้วมันเป็นเสือเป็นช้างมากัดลูกข่อยเด้ เอาบาดเด้อ การที่จะเปิดพระอบได้มันก็ต้องมีคาถาร่ายรำเข้ามา โอ้ พระอาจารย์เทิงยอดเขาเพิ่นได้บอกคาถาข้ามาแล้ว แต่ข้าสิจำได้บ่เท่านั้นแหละ เอาว่าเบิ่งกันนะ ก็ลองเบิ่งเด้อ โอม ซื้อเลขนาน สองตัวบน สามตัวบน ลูกข่อยคืออยากเบิ่งแฮง ตรง ห่วย อย่าลืมกลับไปซื้อเด้อ คันบ่กลับไปซื้อนี่ตับแตกเด้ โอมเพียง อ้อบาด ใช่เหรอ ว้าว ต้นหัก คัด คัด คัท คัท คัทครับ ลืมบทครับ โอเคครับ ขอบคุณอาจารย์ภูครับผม ตกใจเบิด โอ๊ย เดี๋ยวต้องหาทางลงให้ใหม่ เมื่อกี้เด็กมันโดดครับ เดี๋ยวขาหัก ครับผม โอเคครับ อ้าว ขอบคุณทุกคนครับ ขอบคุณทุกคน ตบมือให้ในบาทเนี่ย ขอบคุณหลายๆ เด้อครับผม นักแสดงเราไปแต่งโตแต่งตนมาในขึ้นเวทีใหม่บาดทีนี้เด้อ นี่คือบาทก้าวแรกของบ้านศรีวิไล ได้แสดงละครเวทีในเรื่องหอบฝันข้ามโขง มอบเสียงหัวเราะ มอบความสุขให้เอฟซีแฟนคลับทั่วโลกในค่ำคืนที่ผ่านมานี้ โดยเฉพาะช่วงที่น้องธิดาลาวก้าวขึ้นเวที โอ้ย จั่งว่าเอิ้นว่าลิง สมชื่อคำว่าลิงอีหลี ท่านผู้ชม เอฟซี แฟนคลับ ทักทายสบายดีตอนเช้าๆ มื้อนี้ แสงแดดออกมาตั้งแต่ตี 5 เฮ็ดให้เจบ่าวลาวรู้สึกแปลกประหลาดใจ ตั้งแต่เกิดมา 30 กว่าปี หาก็เห็นมื้อนี้ครั้งแรกที่ว่าเห็นพระอาทิตย์ส่องแสงตอนตี 5 เบิ่งแหม ปกติเอเชียตะวันออกเฉียงใต้ของเฮานี่มันก็สิราวๆ ประมาณ 6 โมงครึ่ง 7 โมงเช้า จึงค่อยเห็นละวะ แต่ว่ามื้อนี้ออกตี 5 ท่านผู้ชม มันก็เลยเฮ็ดให้เจบ่าวลาวตื่นตระหนกตกใจตื่นขึ้นว่าถ่ายคลิปเอาไว้ซะเด้ มื้อนี้คงจะเป็นมื้อหนึ่งที่มีความร้อนแฮงที่สุดอีกมื้อก็แล้วกัน ตามที่เจบ่าวลาวเบิ่งสภาพอากาศตอนเช้านี้นะ ให้ทุกคนระมัดระวังเด้อ เอฟซี ธิดาลาวทั่วโลกก็แล้วกัน ทุกคนก็น่าจะเห็นแล้วแหละ เพราะมื้อวานนี้ทั้งบ่าวภูศรีวิไลไลฟ์สดเนาะ กลุ่มเปิด บ่เฮ็ดกลุ่มปิดขายบัตรจองตั๋วแต่อย่างใด ให้ชมฟรีทั้งสองฝั่งของท่านผู้ชม เอฟซี แฟนคลับเนาะ จะเป็นการไลฟ์สดละครเวที การแสดงละครเวทีครั้งแรกของน้องๆ ทั้งสามคนเนาะ กะถามว่าขี้ร้ายบ่ กะบ่ถึงขั้นว่าขี้ร้าย ถามว่าม่วนบ่ สนุกบ่ กะปานกลาง แต่ว่านี่มันเป็นครั้งแรกเด้ กะพอยอมรับได้ ท่านผู้ชม เอฟซี แฟนคลับ ครั้งแรกของน้องๆ และจะเป็นครั้งแรกการถ่ายทำแสดงละครเวทีของบ่าวภูศรีวิไลหรือบ่ ทุกคนเกิดมาน่ะเฮ็ดสิ่งใดครั้งแรก กะบ่แม่นว่ามันจะราบรื่นและว่ามันจะเพอร์เฟกต์ตลอด เฮ็ดครั้งแรกมันได้ส่ำนี้ก็ถือว่าดีแล้ว ปรับปรุงแก้ไขกันไป ครั้งที่สอง ครั้งที่สาม ครั้งที่สี่ เจบ่าวลาวคิดว่าบ่เกินครั้งที่ห้า ทุกสิ่งทุกอย่างมันจะลงล็อกและมันจะลงรอยเนาะ ในหัวข้อหอบฝันข้ามโขง แต่ว่าก็มีฮอดช่วงพราหมณ์มาขอลูกสาวของพ่อภู มาขอลิงน้อย ท่านผู้ชม เอฟซี แฟนคลับ น้องธิดาลาวแต่งโต บ่ได้แต่งโตหรูหราเพื่อจะไปล่าฝันหอบฝันข้ามโขงเด้ แต่งโตหรูหราไปขอ 200 แล้วก็ไปขอกล้วยนำเขา โอ้ ท่านผู้ชม เอฟซี แฟนคลับ คือมันม่วนกุ๊บแหม บ่ฮู้จักสิเว้า ท่านผู้ชม แม่นอยู่ว่าฉากหลังบ่หรูบ่หราบ่งาม การเขียนบทกะบ่ได้สลับซับซ้อน แบบเขียนแบบบ้านๆ เขียนแบบสไตล์แบบง่ายๆ แต่ว่ามันก็มีความสนุกสนานแทรกซ้อนแบบบ้านๆ ท่านผู้ชม ผู้ใดมักก็เบิ่ง ผู้ใดบ่มักก็เลื่อนผ่านไป ไปเบิ่งการไลฟ์สดช่องอื่น เวทีอื่นก็แล้วกัน ท่านผู้ชม เอฟซี แฟนคลับ ให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันว่าสนุกสนานแค่ใด